Bonjour tout le monde. สวัสดีครับทุกสักยศนะขยมเกียร์สุขะสายจิมเปอร์ที่นี่ฟีนิกซ์อาริโซนาในสหรัฐอเมริกาថ្ងៃនេះគឺជាថ្ងៃសៅរ៍ដល់ពួងកើតខែពិសាខឆ្នាំខាលពុទ្ធសករាជ2565ត្រូវនៅថ្ងៃទី14ខែឧសភាឆ្នាំ2022ចំពោះទស្សនវិជ្ជានៃចុងចម្រើនវិជ្ជាអស់នេះអាចចុះឈ្មោះរៀនខ្ញុំមករៀនមកយកលុយចំរងនេះឯងឲ្យតែចេះនិយាយហើយនឹងសរសេរអក្សរខ្មែរកម្មវិធីចុះឈ្មោះគឺនៅក្នុង YouTube Description នៅវីដេអូមួយនេះយើងពិភាក្សាពីប្រធានទី1ជានឹងវិភាសាអំពីកុំព្យូទ័រទូទៅអស់នេះដូចអ្នកនរគ្នាឃើញនេះអានេះដាក់លើបាតដៃបានវាទូទៅស្រាលក៏តែវាអាចបំពេញកិច្ចការរបស់យើងដែរគ្រាន់តែចងចាំពួកទូទៅអស់នេះវាមិនសូវខ្លាំងក៏តែវាមានខ្លាំងរបស់វាដែរអានឹងពួកយើងថែមលុយបន្តិចដូចតែយើងទិញវាទៅតាមការតម្រូវរបស់យើងហ្នឹងហើយនឹងប្រធានមួយទៀតដែលយើងពិភាក្សាគ្នាគឺអំពីពួក router ពិសេសនេះ router អស់នេះដែរសម្បូរពួកពាណិជ្ជកម្មប្រើឬក៏ពួករដ្ឋាភិបាលអាមេរិកប្រើដែរណាពួកគេមានដូចនេះហើយពួកអស់នេះវាសម្បូរចាប់ដើមតម្លៃពី5000ដុល្លារឡើងទៅ500ដុល្លារឡើងទៅវាពឹងទៅលើល្បឿនរបស់វាឥឡូវយើងនឹងពិភាក្សាអំពី router មុន router មួយនេះម៉ាករបស់វា Peplink នេះពួកអស់នេះវាសម្បូរប្រើចំពោះពួកពាណិជ្ជកម្មហើយនឹងពួករដ្ឋាភិបាលអាមេរិកប្រើអាម៉ាក់ល្បីប្រើជាងគេគឺសម្បូរពួកអាមួយហៅថា Cisco ហើយនឹងអាមួយទៀតគឺ Peplink ដូចអ្នកបងប្អូនឃើញវាដូចតែគ្រាន់តែវាយពាក្យ peplink.com ចឹងទៅវាយអាសាយដ្ឋានរបស់វាខាងលើនេះណាយើងអាចប្រើអា web browser ដូចជា Chrome ដូចជា Brave Edge Firefox Safari អីក៏បានដែរតាមចំណូលខ្លួនឯងដូចតែគ្រាន់តែវាយអានឹងកន្លែងនេះទៅណាកន្លែងនេះចឹងទៅចុច Enter ទៅអាតំព័រដូចអ្នកទាំងអស់គ្នាឃើញនេះវាចេញមកហើយណាហើយហេតុអ្វីអាចំពោះគ្រូផ្ទាល់ប្រើអានេះมันប្រើមួយនេះវិញมันប្រើ Cisco នេះវិញអា Cisco នេះតាមយោបល់គ្រូទី1វាថ្លៃទី2អាគុណសម្បត្តិរបស់វាมันសូវពូកែដូចអាមួយខាងក្រោមនេះដូច្នេះចំពោះមួយនេះយើងនឹងពិភាក្សាអំពីចំណុចហ្នឹងអា router អានេះវា router យើងប្រើសម្រាប់តទៅអ៊ីនធឺណិតហើយវាការពារមេរោគការពារអីចូលក្នុងកុំព្យូទ័រយើងផងណាវាហៅថា router ឥឡូវយើងនឹងទៅអ៊ុតអា model របស់គ្រូប្រើហើយខ្លួនឯងអាចចំណាយពេលអ៊ុតមើលខ្លួនឯងអាម៉ាក់ណាម៉ាក់ណីទៅបើចាប់អារម្មណ៍ចង់ទិញអាថ្មីដែរអាមួយដែលយើងចង់បានគឺអាមួយវាដាក់ balance ណាដូចអ្នកតោះគ្នាឃើញហ្នឹងដូចតែយើងគ្រាន់តែទៅលើវាដាក់ products នេះណា POR ហ្នឹងដូចហើយវាមានស្អីចេញមកយើងចង់ទៅអាមួយវាដាក់ balance នេះ BALANCE ហ្នឹងគ្រាន់តែចុចអាហ្នឹងទៅវានាំយើងទៅទំព័រថ្មីហើយដូចអ្នកទាំងគ្នាឃើញនេះហើយដូចវាបង្ហាញនៅលើកញ្ចក់ហ្នឹងពួកអា balance ហ្នឹងវាមានន័យម៉េចហើយវាប្រយោជន៍ធំអ្វីចំពោះយើងនៅយើងអូសទៅក្រោមបន្តិចវានឹងបង្ហាញអាសេរីផ្សេងផ្សេងវាអាចធ្វើកិច្ចការអ្វីបានខ្លះអីបានខ្លះអាហ្នឹងយើងទិញវាទៅតាមការតម្រូវរបស់យើងអាមួយដែលគ្រូប្រើគឺឥឡូវយើងយកមួយជាឧទាហរណ៍ចុះមើលណាមើលដូចអាមួយនេះតែនេះវាហៅអា balance 2យើងអុកទៅក្រោមបន្តិចលក្ខណៈពិសេសរបស់វាអ្វីទៅអ្នកនរគ្នាឃើញហ៎អានេះយើងអូអានេះវាប្រីធំបានមើលអានេះប្រីអត់បានផងរូបវានៅតែដដែលអូខេក៏មិនដែរអ្នកនរគ្នាមើលកន្លែងនេះឃើញវាដាក់ WAN 1អាមានអាលេខ2ទាំងពណ៌លឿងគេហ្នឹងដែរគេហៅអាពណ៌សវាមានអាលេខ1លេខ2លេខ3លេខ4នោះហើយនឹងអាខាងឆ្វេងដៃនេះវាមានដាក់ USB ហើយនឹងអាឆ្វេងមួយទៀតវាសរសេរអក្សរ console ហើយនឹងអាឆ្វេងទៀតអាមូលនេះអាមូលហ្នឹងគឺសម្រាប់យើងដោតទៅអាគិសនីយោអាហ្នឹងមានន័យមិនអីមិនទៅអាលក្ខណៈពិសេសរបស់វាកន្លែងដែរវាដាក់អាបាននេះអា WAN ណា WAN ហ្នឹងបានន័យថាវាអាចទទួលអ៊ីនធឺណិតពីអ៊ីនធឺណិតក្រុមហ៊ុនទី1អ៊ីនធឺណិតក្រុមហ៊ុនទី2អានេះចំពោះអា model មួយនេះអា model ផ្សេងមួយទៀតវាអាចទទួលពីអ៊ីនធឺណិតក្រុមហ៊ុនអ៊ីនធឺណិត3 4 5 6 7 8អីចឹងទៅហើយអារុន USB កន្លែងនេះគឺវាអាចទទួលបានអ៊ីនធឺណិតមួយទៀតអានេះវាមានន័យមួយចំពោះយើងហើយសំខាន់អ្វីចំពោះយើងអ្នកនរគ្នាគិតដូចបើកិច្ចការរបស់យើងពឹងទៅលើអ៊ីនធឺណិត
บางอย่างอินเทอร์เน็ตยังเทอร์กระจายก็ดูใช้เวลสำคัญยังเท่ากับ router มวยเนี่ยนะนั่งอ่านท่า router router ก็จะเสียส่วนยังมาในท่าอินเทอร์เน็ตบางอย่างเนี่ยอินเทอร์เน็ตเล็กมวยจะตู้แบบดักเกิลนั่งเวียงมอเวียงปัญหาในปัญหาเราอย่างเวียงดังไฮพอลิโอเวียงอัตโนมัติเวียงแทบมาอะไรปีเนี่ยอันนี้พิเศษคลังนะไอ้ดอกเปลเล็กมวยในเวียงลาวเวียงเฮ้ยเวียงบัดอันนี้เวียงเวียงหมอบมาเวียงมาปราเล็กมวยในเวียงนะอันนั้นมาสั่งจะยืนมีกรมพลปีมีกรมพลอินเทอร์เน็ตปีได้ยืนดาวเวียงมารุนบาเวียงนั่งวิชาตุนผู้ครูกรุปราอินเทอร์เน็ตอะไรนี้ในไทยไทยชั้นทอปีเดียวนี้กรุปราอินเทอร์เน็ตแพร่มอับใบต่อมาเนี่ยต่อมาเราเนี่ยโดยเนี่ยต่อเนี่ยเคยจะเลือกจังนี้วิชากรมพลตีมวยครูต่อวีมาอันนี้กรมพลตีมวยอย่างลื่นเนาะครูปราละเบือนเวียมวยปอนมวยปอนเมกะบิตเนาะเมกะบิตอาจจะใส่โดยเนี่ยต่อเนี่ยเคยนี้อันนั้นอารุณเล็กมวยเนี่ยเราไปอารุณเล็กปีอารุณเล็กปีนี่ระเบือนบอกวีครูปราวีมาร้อยเมกะบิตขนมมวยวินิตีเราไปอาทิตย์ใบนี้ครูปราปุอาพรามจีปานในท่าอันนี้เล็กใบพรามจีเล็กใบปุอาพรามจีอันนี้วีระเบือนวีมสาวเลือนโดยยามวยนี่เหรอลุชาเลือนจีเก้ครูดับวีเล็กมวยเนี่ยบัสันจีเล็กมวยเวียนปัญหาวิทยามาเล็กปีเนี่ยบ่ามวยให้ดังปีเมียนปัญหาวิทยามาเล็กใบเนี่ยเยอะเหมือนมาเตอร์ดอกสายดอกสายต่อนี่ต่อนู้นไอ้ได้ไปออโตมัติแทบเท่าครูนายน้ำรองดอกเปิลอติฮออะไรมวยเล็กปีอินเทอร์เน็ตพอยังได้วีแทบมาเล็กใบนี่อะไรเวียกับผงปลาเล็กใบใหญ่หายตัวอะไรมวยไปดาวเองวีออโตมัติแทบมาเล็กมวยเองแล้วต่อแค่เคยลักษณะวีพิเศษหายในขนมอ่ะซอฟแวร์วีขังขนมยังอาจเสรีบานครบลักษณะเสรีครบลักษณะนี่ได้วีอาจพิเศษครั้งจมูกยังไงอุติฮอยังขนมแหลกขนาดได้ยังในยี่ยงปียังมีอินเทอร์เน็ตใบต่อนะเล็กมวยเล็กปีให้นางอ่ะพรามจีเล็กใบเนี่ยนะอันนี้ยังต่อพรามจีอุติฮอจมูกยังปลาสำหรับเซิร์ฟเวอร์คลื่นไอเนาะโดยยังมีเซิร์ฟเวอร์ FTP เซิร์ฟเวอร์หรือก็เว็บเซิร์ฟเวอร์อะไรยังนะเว็บเซิร์ฟเวอร์ได้ยัง www สำหรับเอาเวียต่อมาพิจารเว็บไซต์กรมหุ้นระบบยังอะไรยังเนาะจมูกยังพระ FTP หรือก็ยังพระเว็บไซต์ยังอาจพระธาตุจวบจวบรุ่นเล็กปีนี่ว่าดูใช่เราโมยนี้วิจัดใจจราจอคลุนไอยังครอนตาสัตว์อาเบียนทางขนมนั่งไอจมูกยังพระเมื่อก่อนสำหรับพระประจำชายใส่เซ็งยังพระเล็กโมยนี่ว่าไอจมูกเล็กใบนี้นะพรามจีนี้ยังพระเวียนเอาแหลกขณะเปียเวียเปียแหลกขณะเล็กโมยหรือก็เล็กปีเนี่ยมาที่หอบาบ่าอะไรปีเดียดาวได้เอาเวียโอโตมติกเทียมาอันนี้มาบ่าในท่าเซิร์ฟเวอร์บ่อเยอะนั่งคือเวียดาวมาพายบุญมาองมาตื่นเปิดไงเวียมันอาจเวียมันอาจจะออกดาวบ้านได้ไปพอยบ่าเยอะเสรีเวียนจะได้คือเวียดาวจวบมาโรยพิโรยลำลองน่าแหละขนาดนี้โดยเฉพาะแหละขนาดนี้เวียพิเศษคลังโดยอย่าจมพัวแต่ครูนี้ครูปลาโซลาร์สำหรับกิสเนียสำหรับเปเพียบอสอนเนาะดูใช่ไหมอินเทอร์เน็ตบอกครูออกดาวเลือกเลงตามมาเป็นปัญหาขังยื่นเวียปัญหาขังกรมหัวหน้าอินเทอร์เน็ตโดยจะจุกการเป็นผู้อาสวังเวียบาร์กลานบอกประกงสายเพลิงในยังได้กูนั่งยื่นมันอาจบัญชีและขณะนั่งบ้านก็มาได้บัญชีเวียปัญหาจุปูยื่นตัวเองคือมันอาจปัญหาได้โปรกิสเนียยังมีเอาไว้ช่วยกาเพียร์ให้อินเทอร์เน็ตบ่อยเยอะมีนมาลองดอกแพรมออกกันนะลมนี้วีต่อบานใบไอเด็กครูท่าอินเทอร์เน็ตแพรมโดยตุลสับบอกครูนี้อามุ่ยนี่ปลาแพรมจีได้นะบานในท่าบ่าเราเจอหนวดดาวอาจปลาอย่างปลาโดยอ่า Wi-Fi hotspot อันนี้วีไอประชุมเซวาประดอซอนบางก่อนอันนี้วีไทยไอหนังอามุ่ยตีนี้อันนี้ไอโฟนอันนี้ปลาสำหรับซอนยังไงดูใช่อันนี้หายหนังอันนี้คือปราศรัพย์เพียบอสอนยังไงอันนี้อินเทอร์เน็ตบอกเว็บเซ็งอันมวยนี้อินเทอร์เน็ตบอกเว็บเซ็งดูใช่อันนี้ปีแทนที่ยังมีนาอินเทอร์เน็ตต่อจอบเราเตอร์นี่ใบปีเลอร์ทีสนะโดยอันเล็กมวยเล็กปีเล็กใบอันนี้จองจามอันนี้พรามจีนะรุ่นเล็กใบพรามจีอันนี้ระเบือนเวียมวยป้อนอันนี้ระเบือนเวียมวยร้อยอันนี้ยังไทม์ปีปีเลอร์ทีสนะปีนี้ปีเลอร์ทีส
ดูใช่จังอ๋อยังมีอินเทอร์เน็ตพรามบางยังยังยอมปีแหละกันนะตาอินเทอร์เน็ตยังอาจอดดาวบ้านหรืออ่อนอ่านังเวียตือปึงตะเลและขณะครูนายกิจการครูนายงานตัวพวกกิจการบอกครูคือเจ้ากาอินเทอร์เน็ตดาวมาโรยเพื่อโรยจอมรองมันอาจอดเวียบ้านเนาะดูใช่ยังเรียบจอมไอวันและขณะนี้ได้ยังบอกยังดาวมาโรยเพื่อโรยจอมรองนะเลยใจกรมหุ้นอินเทอร์เน็ตเวลิตเล็กๆเยอะอ่านังยังเมื่อเวียงเคยนายตะโกรมช่วยภายในวิบากเกียบากอายุและขณะนั้นยังเวียงเมื่อมันเคยยังมันอาการปีเวลาบ้านกรมราชไปยังในใจอมปีจังหวัดกราวตำบลแต่ยังอาจเป็นปัญหาอ่อนคือมันอาจได้ผู้ยังกาปีเวียงกรุบและขณะนั้นไอ้กาปีประหยัดอินเทอร์เน็ตนั้นมีเอาไว้พิเศษเต๋อเอาไว้มวยได้ครูโชคชัดจุ่มปูมดไฮมวยนี้ในครูปราวนี้ยังอาต่อมาพย VPN บ้านนะระเบือนบอกวีมวยป้อนให้นางเอาไว้ครูเป็นจักรคลังไปอ่อนเมียนของฮาวบ้านในทาประตูอ่อนนี้โดยเนี่ยออกเนี่ยปราลาทอไปเยอะนับไปแต่ยังปราคลังบันทึกของฮาวบอกวีไปจับดามดาวหรือโซดูจากเลโก้ยังไม่ได้แบบคลังเยอะเนาะมวยในเวียดดีไซน์กับมีของฮาวบ้านในทาวีอ่อนเมียนสมเลยดำดองไปแซ่ชีบนี่โรยบอกวีเมนเทนไทม์เตียงมาพย VPN นางยังอาปราบามาโรยฮาสับเนี่ยเนี่ยก็คือกึศจำนวนนี้มั้ยมาพย VPN นั่งมีในมาเจ้าไอ้เวียประหยัดไอ้พิเศษจำพูดยังเจ้าอันนี้พิเศษครั้งอธิหอดลมเนี่ยยังมีลมนั่งมวยนั่งอเมริกนั่งมีนะลมนี่มวยเตี้ยในประเทศขมายเนี่ยก็คือดังมาเจ้าไปยังปลา VPN นี้วีประจวบขณีปีอเมริกเตอร์ขมายปีขมายมาอเมริกวีประจวบขณีพตัวทวายบายังเอาทวีปเซิงคณีประเทศเซิงคณียังต่อวิธีการปฏินี้รู้ยังองค์กรคณียังบาลีธาการปฏินี้ยังเป็นสันติสกชาวอังกฤษยังเป็นสปาร์ตพีบชาวอังกฤษยังเอาข้อลำปีมีนาโจลูไอกระซาระบอกยังอายุยังเป็นสายว่ายังถูกกฎกาได้มีไอกระซาสำคัญยังมันจังเอาลูกกฎกาครมคนไหนยังมันจังเอาใบเจนจักราวะดูใช่ยังปลาแหละขณะนี้แต่วิมันอาจใบเจนจะกระเอาได้ผู้ยังตอบจอบเคลียร์ธรรมดองจ่อหามารอยหาสับในที่เลยสลับเอาไว้บ้านในฐานตมวยนี้หมดได้มวยนี้วิอาจความโตรมารอยหาสับบุคลึกบ้านในฐานกรมหุ่นบ่อยยืนเมียนสมาชิกชาร์ตวิความโตรออกชาร์ตมารอยหาสับเนี่ยนะอันนั้นยังจะโดยลานจังนะลานยังอาจดับไอวานบ้านมาตีหอลานมวยนั้นดักบานตับกรามร้อยกิโลกรัมเลยบางยังดักเลือดปีตงงนั้นคือลานไปอาจมีปัญหาประบาดกัจจโกประบาดจับฟังอะไรอย่างนู้ดูใช่ไหมเบื่อความโตรลานมวยนั้นความโตรตับกรามร้อยกิโลกรัมแล้วก็มาป้อนกรามร้อยกิโลกรัมอะไรอย่างเต่าโดยอันนี้ยังไงอารมณ์มวยในเบื่อความโตรตามาร้อยห้าสิบเนี่ยปลาขนมเปรตมวยดูใช่ไหมบางยังมีบุกหลักจราจรในยังเท่ากับบุกหลักเท่ากับปลาอินเทอร์เน็ตปลาอายุวิไอความโตรมาดองมาทำร้อยห้าสิบเนี่ยเลยนะหรือใช่ยังเกิดตามจังหวัดดังเต๋อตากรมพลบ่อยเยอะอาจมีบุกเลิกเลิกปีมาร้อยห้าสิบดังหรืออ่อนนะบ่าวเวียมันอาจเลิกดังเต๋อบ้านในชาหมดได้มวยนี่ไปกรุกรอนจะปูเยอะนะครับเฮ้ยอู้มวยนี่โก้จังหวัดสำคัญนะยังกลัวพี่เพี้ยซาวีบ่ายยังช่องบ้านมวยดาวิฮาวทาสปีดฟิวชั่นบ่าวเวียนี้อันนี้ยังไทยมวยป้อนดอลลาร์ปีเลอร์สปีดฟิวชั่นนั่งไปมีในมาเจ้ามีในทางอินเทอร์เน็ตบ่อยเยอะเนี่ยยะอินเทอร์เน็ตบ่อยเยอะนี่ยังรุนตัวเลอไว้เนี่ยแต่ยังทางยังต่อตัวอินเทอร์เน็ตตีมวยยังต่อตัวอินเทอร์เน็ตตีปียังต่อตัวอินเทอร์เน็ตตีใบในเปย์ได้ยังปลาปัจจัยเตะปีเซ่บ่อยเนี่ยปัจจัยเตะบ่อยเนี่ยต้องเอาคือดังมาเจ้มีนากรมคนในเตะไปอ่านตัวรวยเลยอะกรมหุ้นซิสโก้ไอ้เวทาวรุ่ยอันนี้ได้ครูท่าอันนี้เวทาวเกียงไฮสมาร์ทพีเอ็มเอลโอจีงอันนี้เวมีในท่าวิโยอาลาบืนอินเทอร์เน็ตทีมวยโบกนังอาลาบืนอินเทอร์เน็ตทีปีโบกนังอินเทอร์เน็ตทีไว้คือลาบืนบ่อยเยอะไงอุติฮอทีมวยบ่อยเยอะเนี่ยลาบืนเวียมวยป้อนอย่างมวยเนี่ยลาบืนเวียมวยรอยอย่างปรามจีบ่อยเยอะเนี่ยลาบืนเวียหาซับในเปย์ระยองปลาอาปัจจัยเกตเต้ฟิวชั่นบอกวีนังวิโยอันนี้โบกนังอันนี้โบกนังอันนี้บานในฐานระเบือนบอกเยอะคลายเติมมาปวนมาโรยหาสบายนะวิปคมประกอบมาอินเทอร์เน็ตอย่างใบระบอกเยอะนั้น
จุ่มพูหาคอมพิวเตอร์บ่อยเยิ้งต่อแต่ว่าเราเตอร์นี่เวียเมื่อเคยละมุ้ยเลยเวียเมื่อเคยละบื้นละมุ้ยเลยคืออ่ามาปวนมาโรยหาสับยังไงเวียดังลือทายยิงต่ออินเทอร์เน็ตรอตบ่ายพ่องนะอันนี้แหละขณะปิดเสบบ่อยเวียมุ้ยติดได้ตากรมหุ่นมุ้ยนี่ได้เวียเมียนได้เวียหาวท่าสปีดฟิวชั่นบ่อยเวียนี่เนี่ยเวียปกุมละบื้นโจลละมุ้ยละมองไอ้นางและขณะปิดเสบบ่อยเวียไอ้ไทม์ติดยะยังจบตะกร้ามันแตกโอ้ในเวทนะสายวัตถุบ่อเวนี่คือดีไซน์ดำใบปลามาโยกลำร้องปัดดึงปัดอาจจะน้อยหนังปลาบามาโยกอาจจะน้อยนี่ครูอาดังใช่ไหมไปผู้ให้ครูปลาบ่อเวนี่มาเพย์ชั่นน้ำได้เวลาโคตรมาเพย์ชั่นน้ำอาจจะน้อยนู้นระเบือนเวียมเสาเรือนนู้นแต่ต้องเอาเงี้ยก็ดังนะอินเทอร์เน็ตจะน้อยนู้นเวียมเสาเรือนนู้นอันนี้ไอ้ในครูแต่งงานทำไมเนี่ยว่าสตรีทำไมนี่อันนี้ต้องบางทงเวียมันระเบือนเวียมวยปอนเนาะไอ้ปัวปัวเจ้านี่ระเบือนเวียอ่อนลื่นสำมารอยดูใช่ในเพจดาวเว็บไซต์ท่าวัตถุบ่อเวียปราบานยูอาจจะน้อยดังครูอาจจะใจท่าปัจจุบันยูเมนปลัวยังทรมปราบเวียมาเพย์ชนะมาเวียอปัญหาอยู่ให้ในอ่ะซอฟต์แวร์บ่อเวียสำหรับยังสเรจังเอาเวทธิกาไอ้ธิกาอยู่อันนี้คือกรอนต่อยังมือนะยังต่อสำหรับบนกิจกรรมแล้วก็ต่อสำหรับปลาขนมเตี้ยเวทตามการตำราระบบยังเฮียชมพูตำไรวิ่งเมื่อนี้นั่งเวทปลาตำไรอ่อนปวงกาครูตึงวิ่งมาปอนตละปูอาจารย์ทำไมนี่เมื่อนี้นั่งเวทตำไรนั่นว่าเว็บไซต์บริเวณนี้หรืออ่อนอันนี้จะเต้าแกงสัญญาณยังเต้าคืออย่างอีกตัวมุกอันนี้อัพไซด์ Amazon ลุได้แต่เมื่ออัพไซด์ Amazon โอ้ให้ไปยืนจองจอบเบียร์ Wi-Fi เมียนไซด์ไปเมียนอัพลมบอกเว็บเซ็งสำหรับยังดัง Wi-Fi ได้อยู่ต้องตามการตำรวจระบายเยอะจมพวกครู Wi-Fi นี่มันเสิร์ฟพร้าวพองพวกเวียมันเสิร์ฟเมียนสวัสดิ์เพียบเตียนังนู้นยังปรากสายหล่อเจียงโอ้เนี่ยตำลายบ่อเวียโดยเนี่ยต่อเคยเคยนี่อันนี้ดมไฟบ่อเวียเนี่ยนะใบโรยดาราบุญโรยหาไปเข้าคะแนนมาใจมัดทลายบ่อเวียคือเวียระเบือนไปเลื่อนหน่อยดังเวียประชุมบานใช้ดังเวียปราบประชัยจิตใจตุ่มเนิบบานในท่าเวียความโตรเนี่ยปราบบานชาวยุ่งเช่นไปปังตะเลอการตำราระบ่อยเยิ้งไอ้ดังเวียนะมูตายดักตามลานทำให้เยอะโดยลานปลีนั่นก็มาได้ใจยกปราบปุ๋ยนั่นไงนั่นบานในทางกรมคนในเวียมันจะบอกเวียผลัดตำรับปุ๋ยปฏิจกรรมอะไรผลัดตำรับปุ๋ยรถทางไปบ้านพระเลยโอ้ในตอนนี้เกิดเมื่อโดยยาเราเจอบ่เวียตำไรเวียมาปอนมาเมินลายอยู่ปุ๋ยสาธารณะจีช้างมีโดยยาหน้ามาปอนตลาดติงเราเจอมาเมินตลาดติงเราเจอในตอนนี้คืออย่างนี้โดยการดักตามลานไอ้มาปอนตามเราตลาดเพื่อจะเอามันจำนายดอกมาปอนตามเราอย่างนั้นพองดูใช่ยังติงเวียแต่ตามการตำราเราบ่อยเยอะนะฮะโดยอาหมดได้ตอนนี้สำหรับหลักขังกราฟที่หายอยู่ดูใช่เวียกาปีกับนายประหยัดเวียกาปีตะเพียงตะรถดาวที่ราคาเซ็งเซ็งเวียช่วยกาปีมาตั้งอ๋อดูใช่เวียเธอตำราบางทีเจ้าเวียมันสำหรับสาธารณะเวียเธอตำราปุ่นปนจิกาโมโดยเยอะมีรีสอร์ทหรือก็โฮเทลอะไรได้ยังเจ้าการนักเอาอัติจิจุนเปล่าดูจ้าบอกว่าในเวทเธอดมเราและขณะนั้นไงเวมันสำหรับปุษาที่ระนาดเลยก่อนแต่ดมไล่บอกว่าอย่างนั้นดังท้าวอยู่ว่าดมไล่บอกว่าจับเราไปปรามเราจะลาแบบป้อนมาเมินในยังเนาะก็ไม่ได้จุ่มปัวนักคลาได้เจ้าการโดยเจ้าครูไอ้เจ้าการอันนั้นยังต่อจุ่มไล่มาป้อนนั่นไงบางยังช่องบ้านอะไรขณะพิเศษบอกว่าอะไรขณะอ่อนนั่งไอ้บางยังปลาปูอามาโรยปีโรยตัวไล่เวียคว้าหนีเวียคว้าหนูเวียอับบุ๋มปิงไว้แต่ยังจังบ้านนั่งนั่งเต็งเมายังเวียขอจัดครูนายเนาะไอ้โดยครูทานจ้าบ่ครูอาสรีจ้าบ่เวียมนโหนนะโดยครูปลาบ่เวียมาเพย์ชนะไม่ใหญ่ยังเวียจูบ่เวียจะมาทายเวียรอกลายตัวจัดเวียบ้านนะแล้วจูบใบยาหมดแล้วคราวบ่เวียเวียมาป้อนละก็ยังเฮียนจ้าอยู่กูยังปลาเวียมาเพย์ชนะเวียปิงจัดได้อยู่เวียเอาเป็นกลายตัวแล้วยังโ
จดจำพูเพียสามปีอาคอมพิวเตอร์ตัวตัวอย่างนี้นะตัวตัวอย่างนี้ประหยัดระบบวิ่งเอายังติดวิ่งติดตามการทำลายระบบยังนั้นตาวิ่งปราการสำหรับเอาไว้โดยเฉพาะที่เคยเลือกจะจอดนี้ทำลายระบบวิ่งปังตะเลือดเบือนระบบวิ่งให้ดังคนสมบัติระบบวิ่งนั้นโดยเฉพาะมวยนี้คือไปตัวยังดักบาดได้บ้างเลยทำลายระบบวิ่งโดยเฉพาะที่เคยนั้นอันนี้แบบปราCPU ไอปรัมปีอยู่ทำโฮมฮอตไดร์หรือว่าดิสบอเวียปนังแรมบอเวียปนังระเบือนบอเวียปนังเอาดมลายบอเวียคือปึงทะเลอาแหลกนะบอเวียนี้ไอ้เวลาเธอไอ้บางคลาดูใจไปยังติงบอมรองเธอในเธอโน้ฮานังตัวยังดูจะยังติงแลนยังเมียนอาแลนตรงเมียนอาแลนชีบานปูเนียอาแลนชีบานปีเนียยังติงแลนติงติดตามมาแหลกนะบอยังดูจะยังติงยาคอมพิวเตอร์อันนี้ได้เวปึงทะเลแหลกนะได้ยังเท่ากันบอเวียนั้นโดยเนี่ยเราเคยนี่คลาสบุญโรยเชียงคลาสปีโรยอย่างเต้าคลาสปรามโรยอย่างเต้ามวยนี้มวยนี้ทงเชียงเมย์เชียงยังติ้งดมลายเวียปปันนังนะโดยเฉพาะยังติ้งจะตามการดมลายระบบยังนั้นจุดนี้เนี่ยเราเคยคุยจดมือเวียบานเลยยังติ้งยังขนมซาบอกนี่ขนมซาที่ปราบไปทงประมาณรามประมาณระเบือนประมาณเวียดปัญโยนเอาหนังออกได้ไอ้ยาจุ่มปัวครูติงเวียนี่คือติงสำหรับด่าเซิร์ฟเวอร์ครูนัยโย่ดีไซน์เซิร์ฟเวอร์ครูสำหรับเวียครูนัยบางเวียชาวมาพายบุญเมามาตึ่งเปิลไงมาชั่นไปโรยหกสิบแปดไงโย่ดีไซน์อะไรขนาดนั้นเวียซีเพลิงยังชาวโน่ปู่อาตุ้ยตุ้ยนี่เวียซีเพลิงชาวเวียซีเพลิงชาวได้ทำแต่งเวียสังเกตนะยังรบมืออาบุญน่าได้เมียนของฮาวอาคลาเวียเมียนของฮาวทางคล้องเวียทลองโน่ดีไซน์ยังติงจะตามและขนาดไอจิมโน่รบเยอะนะอันนั้นครูนายจำนายเปิลเมื่อครูนายเด้อไออาคาเตอร์เวียมินรุ่น USB เล็กปีรุ่น USB เล็กใบที่ห่อโดยอ่ะมวยนี้มายังปีนัดเมื่อตอนในบาวีเนี่ยเดี๋ยวต้องไปอ่านเทินนะอันนี้เวียความโตรวิดีโอดอปมไปเคเดี๋ยวต้องไปเทินเนี่ยบ้านในจัดสัตว์ลงเวียคลังกูซ้อมนายฮาวิมินรุ่นอเมริกาตูตูอยู่โดยยังปลาทอดนะขนมเหรอนะเวียมีนรุ่นอันเตะมันเล็กใบแล้วก็ไปเคยก็ไปหาตันตะบอลใบอยู่อันเตะมันเล็กใบนั้นระเบือนบอเวียเลื่อนกูซ้อมได้ดูใช่ไปยืนเท้ากาจำลองไอกระซาตะคุมทมทมไอ้ยังจังบ้านระเบือนเดือนนะยังจังคอยจำเวียกระลังไอ้เรื่องนั้นเหรอแล้วเวียมีนรุ่นดาวUSB ไอไทม์ดิส HDMI ดูใช่เวียเป็นยังไงนั่งเอาหายไอ้ตำไรบอเวียได้เวียวิ่งซุดซ้อมจะตามมาแหละขนาดบอกวิ่งไงนะโดยในตอนที่เคยนี่อันนี้แรมบอกวิ่งสามสิบปีถ้าผมเมมรีดิสไทร์บอกวิ่งวิปลาอันวีเอ็มอีนี่อันนั้นถนัดเยอะมากสักสามเวได้เมมรีประแต่ปันมาเรียมปีอยู่วิตู้ก็ไม่ได้เป็นเรือนนะโดยเฉพาะทำลายวิ่งตามกำลังระบบมันสั่นนั่งบอกวิ่งยืดตัวก็เวียมันเสาไทยบ่าวเวียคลังได้กูเวียไทยติดตามทำไมบ่าวเวียนั่งเลยท่านี้ไปยังติงเวียทำไมเวียเมียนาเป็นโดดมวยเอายังหายสาบยังบัดดำลังไอ้ครูนายเลยโอเคมีเรียนเยอะจับตรงนั้นไอ้ไทยนี่หายจมพัวตุสังจนได้จองจำรานวิจิตรนี่จับชมูเรียนเขียนบทเรียนมันยกลอยจำรานในไอ้เอาแต่เจนี่ยิ่งหายนั่งโซเซอสอกมาการปฏิจจชมูคือในขนมยูทูบดีสคริปชั่นไทยนี้ก็จะไทยสาวตีดับบุญขายอุสุพีชนำปีปอนมาพายปีเขียมจีสุขาสายจิมพิรอดที่นี่ฟีนิกซ์อาริโซนาในสหรัฐอเมริกาอารอนสุสไดสายวานสุสไดรีไตรสุสไดสมจุมเรียบเรียท้ายนี้ก็จีท้ายสาวตีดับบุญขายอุสุพีชนำปีปอนมาพายปีท้ายนี้ยืนหนึ่งอดทงใบนี้วัตถุใบนี้เวียจะตรงบรรจัยกันเต้ไอ้เราเยังนั่งอุตนามันเยังอุตตะทุ่งทอมมันจ่อไหมนะอันนี้ลอยบาวีต้าเนี่ยเราก็ทุบนี่ใส่ผลัดดาวครองคนแพ็คลิงนะต้องเคยเนี่ยอันนี้ก็เอาเอกลักษณ์ขนมนี่เบอร์อันนี้
โอ้อันนี้ราวเลยทำไมเดี๋ยวเอาสายเพลิงมุ้ยจับไปไหนก็ฮะสายเพลิงมุ้ยเราโอตนาเห็นโอตมุ้ยนี่ก็อันตีฟีนี่ก็เหมือนนะเนี่ยมันคืออย่างนี้ประมาณ150ฟีต150ฟีตวีอเล็กซ่า convert 150 feet to meter 150 feet is about 45.7 meters อันนี้ไปใส่สปาร์มไหมใส่อินเทอร์เน็ตอันนี้ใส่ต่ออินเทอร์เน็ตโอเคยังหนึ่งใช้วัตถุที่ใบวัตถุที่ใบคือคอมพิวเตอร์ตู้ปูอัดตู้จุดนี่เวียมเซาซีเพลิงเอ้ยติดตามต่อไลน์บอกวิ่งคลาสเตอร์โกคลังกูซ้อมได้คลาสเตอร์เวียมเซาคลังเอาไปได้ต้นไม้สำคัญวิ่งมันเซาคลายอันนี้อยากคลังมาโรยดอลลาร์ที่เลยนั่งเนี่ยเราเตรียมมาจุดตู้เด็ดไปดับบาดไปบ้านสนามเปล่าเนี่ยรุ่น USB รุ่นต่อเตอร์อินเทอร์เน็ตรุ่นต่อเตอร์มอนิเตอร์ข้างในรุ่น USB แทนที่สำหรับดักมันมีการเดี๋ยวยืนถอดแคมราแคมราเปล่ามันมีการตู้ตู้จุ๊บกลายเปิดปากกว่าวิ่งมูดีวีพิซซ่าคลังวิ่งวิ่งมีของเฮาดูใช้วิ่งคล่องอันนึงโดยสารวิซีเพลินติดอันนี้เวลาออกปลาสระยังปลาการสระเซอร์เวอร์อยู่โปรยังปลาการบางวีมาพิบูลมาของเจ้าหรอ